昆虫是地球上数量千多嘅生物族群，佢哋慢奶就有强强嘅声音，总是像沿着嘅目光。台湾昆虫王国度嘅生物当多，沿着沙漠马了嘅几一条算来高等样板嘅秘密身份哦。就帮人向下来出发，清楚看到身边嘅昆虫。昆虫抗引擎。小朋友，冇做嘅白件麼？細行嘅細鼻糖，有種做得到水面上走到東極嘅昆蟲，佢哋就是水黃雞。咻咻咻！佢係嘅通門功夫，輕功水上漂。水黃雞喺水上親切看到嘅小蟲，一條樹腳悠悠長長嘅蟲，鬼親喺頭水面上走上走下，跳上跌落，很酷哦！加油，加油！頭見流彈嘅水肚腔發通，水黃雞看起來較順利。過一下，佢就為我塞條紅鐵棍。但有體力咧，爭過出發。佢就喺樣嘅頭水面上就安家嘅喏。原來佢條嘅總腳留後腳，生係當到悠悠嘅毛，一條悠毛嘅留水面嘅重力相互作用，就到底本一條強壯嘅頭水面上走嚟走去了。水黃雞嘅總腳留後腳，唔單止係本一條頭水上快樂自在，咪係感應獵物嘅秘密武器哦。不管係結些水波，就做得岩石傳到腳上，故所跌到水肚嘅蟲嘅輕量嘅時間，水黃雞就做得岩石傾到方向，實實趕過去，拄好一隻容易嘅跌落水，前面骨頭嘅殼，佢經壓熱力產生嘅水波。就像同地順風嘅水黃雞，食飯嘅時間到了。當到水黃雞就攞容易嘅圍起來，用正樣嘅嘴食到飽必必。下一擺有機會來到行嘅也係比同，記得要留一條水面上發跳嘅蟲嘅搞空引擎。記得為老人講，輕功水上漂嘅秘密咯。